তো খুশি খুশি অইয়া আইলাম এয়ারপোর্ট থাকি লামিয়া। বাট অন্যদিকে একটা জিনিস খালি সব সময় একবার ওই চোখর পানি আসলে আমার বন্ধ অইছে না, যে আমার আব্বায় প্লেন থাকি লামার পরে মনে হয় বাড়ি যাইতে 40 থাকি 50 মিনিট লাগে এয়ারপোর্ট থাকি। এই জাগাখান যে ফোন আইছে না আমার কাছে, আমি লামছি নি, একবার ওই কল আইছে না, খালি আমার আম্মায় কল করছইন। তো আমার আব্বা তাহলে তো অনেক সময় কল করলা অনে। তো আমি গাড়ি থাকি লামি গেছি, আমার আব্বা, দোয়া করবা সবাই। Master chef. Master chef. Master chef in Bangladesh. দেখি। তুমি পয়লা ইয়া কিতা খাইরায়? আলু ভাজি, রোস্ট আর সালাদ, আর কুনতা নাই, আর ডাইল। That's it. বাবা, বাংলাদেশি কাঁচা মরিচ। বাংলাদেশি কাঁচা মরিচ আছে নি, আছে? নাগা। ওই তো, ওগুন অইছে সবচেয়ে মজার খানি। লাই পাতার চাটনি কোন দিন আইয়া খাইমু? No fish they mix. ওই, এটা বড় মাছর ফিশ আছে, আমরা জানি যে লন্ডনও করি। রোস্ট খাইতাম। You gonna eat? No, I just say. Yeah, you gonna make that belly. We'll join together. Airport থাকি আইতে আইতে আসরর টাইম অই গেছে। আসার পরে এখন আমরা লাঞ্চ খাইরাম। তো লাই পাতা আর আলুর ভাজি আমি লইছি, সাথে একটা কাঁচামরিচ। এত মজার লাই পাতার অইছে, আমি আর কুনু কারি আর লইছিও না। তো এখানো ভাইয়া, চাচা সবাই আছইন, সবাই মিলা খাইলাম। বাংলাদেশর সর্বপ্রথম খানি আকি লাই পাতা দিয়া উদ্বোধন করলাম। পয়লা দিন মাছ লই আইছে, মাশাআল্লাহ, যে বড় মাছ। এ, আপা কই? ফোনো নি? ফোনো? ও, আইছে নি? চাইরটা? না, আরো আছে আমরা। এমনি দেখাইছি স্যাম্পল আর কি আমরা। ও। না, না, 1400 না, বাদে, এটা বেশি। এই যে দেখউক্কা, যেদিন আইলাম, খাওয়া দাওয়া শেষ করিয়া বারোই আইছি, দেখা যায় অনেক মাছ লইয়া আইছইন। তো এখানে গলদা চিংড়ি, পাবদা, বোয়াল, ইগুলা দেখিয়া আমার হাজবেন্ডে কইরা বোয়াল মাছ রাখিলাইতা আমার হাজবেন্ডে। তো আমার আম্মায় কইরা আমি কাল একদিন আগে আমার আফু আর আমার আম্মুই মনে হয় সিলেট থাকি গিয়া আনছইন। তো কইরা অনেকটা মাছ আছে আজকে না অন্য দিন, আর চিংড়িও দাম দর কইরা পরে রাখা অইছে। আর এদিকে এই যে দেখউক্কা ভাইসাবে দুইটা কুত্তা পালরা, এত সুন্দর, এখন কথা হুনে এইগুলা। আর মাছর বেটারে কইরাম, "তুমি তাইন কেজি হিসাব কিলান দিবায়, কুনটা তো লগে দেখি না।" এখন দেখা যায় যে স্মার্ট ছোট একটা করবার ওজন মাপবার আকি একটা লইয়া আইছইন, তো বাক্কা স্মার্ট লাগলো আকি দেখিয়া। বাংলাদেশো আসার পরে আমি পয়লা মাগরিবর নামাজর আজান। আমি স্টার্ট তো কাপড় খুলতে নাই নি। হয়। মশা খাইলিব। হয়, ইয়া আল্লাহ, দেখাই নে। 12-13 ঘন্টার উপরে অই গেছে, জুতা আর লাম্বা কেতা গরমর মাঝে। মশা খাইতো নায়, তুমি যেন কইছো মশা খাইব এই সময়। ওকে, আমি একটু আজান শুনাই। তো আজান পরে নামাজ জুমা শেষ করিয়া এখন কিছু টেঙ্গা বড়ই দিয়া চাটনি করিয়া এখন খাওয়া। আর এদিকে দেখউক্কা আমার গাছর মেহেন্দির পাতা, অনেক গাছ লাগাইয়া গেছলাম আমার বিয়ার আগে। তো এই গাছর পাতা বাসার মেয়ে মনে হয় আমার আফুরে ফিন্দাইছইন, আর এদিকে তাইও ফিনছে। তো এখন আমি কইলাম আমি একটু তুলি, সবাইরে দেখাই, মাশাআল্লাহ খুব সুন্দর লাগের। বাসার মেয়ে মেহেন্দি ফিনলা, আর আমার আফুরেও দিলা। আমি কইছি কালকে দিমু, তো আজকে আর ফিনলাম না। ইনশাল্লাহ দেখাইমুনে, আমার গাছগুলা অনেকটা আছে। আসরর টাইমে লাঞ্চ খাইলাম, আর এখন এশার টাইমে আমার হাজবেন্ডে চিপস খাইরা। পয়লা দিন আইয়া দেখো ভাত না খাইয়া চিপস। হয়, ও আইলাম, আধা ঘন্টা হয়ে গেছে। ইখান কিতা কইতাম? নানার বাড়ি নি? নানার বাড়ি আইয়া নি গো? নানার বাড়িও বলা। জ্বলি যাইবো, জ্বলি যাইবো। এরে, নানার বাড়ি আর হউর বাড়ি আইয়া চিপস বানানি অর। পয়লা দিন লন্ডন থাকি আইয়া কিতা খানি অর? ভাত খাইছইন, অনেক ফিশ খাইছইন, তানর বৌমার আতর রান্না বান্না। ফিশ তো খাইছে না। খাইছো না নি? চাটনি নু খাইছো? ও, না, খাইছে না। ফিশ কারি খাইছো না নি? আমি তো কই খাইছো তুমি কিন্তু। আচ্ছা, সরি গাইজ, আমি আসলে রং নাম্বার মাতি লাইছি। নাগা মরিচ খাইছে, কাঁচা মরিচ খাইছে, আর মিস্টার নাগা। মিস্টার নাগা খাইছো। আর এখন তো চিপস। অনেক মেহমান আছলা ঘরর মাঝে। সকলে ভাত খাইছি, আর তাইন চিপস খাইছে এখন তো। আজকে 10টার সময়। ওলা নিতে আগে হাত দি তুলই। সো, বাংলাদেশর কুকারর এক্সপিরিয়েন্স কিতা? Master chef. Master chef. Master chef Bangladesh. দেখি। বিসমিল্লাহ। ওয়াও। মজা হইছে নি? তো পয়লা দিন তো আমরা আইলাম, আসার পরে যে আসরর টাইমে ভাত খাইছি আমরা লাঞ্চর, আর ডিনারর টাইমে তাইন চিপস খাইরা। তো সবাই মিলে আমরা ভাতর এনজয় করলাম, আর এদিকে তাইন চিপস বানাইরা, আম্মা আরো অনেকজন আছইন কান্দাত, সবাই মিল্লা ফুর্তি করার। আমার বইনাইন্তে একটা বাদে একটা কল করা যে আমরা সহি সালামতো আইছি নি। তো রাতকে 2টাত চিপস বানানি চলের, আর পরর দিন সকালে উঠিয়া কই একটু সকালর ভিউ আপনারার সাথে শেয়ার করি। আশা করি আপনারার কাছে আজকের ব্লগটা ভালা লাগবো। আজকে একদম ছোট একটা ব্লগ শেয়ার করছি। আর প্লিজ আপনারার কাছে অনুরোধ, কে কতটুকু লম্বা ভিডিও চাইন, আমার দেশর ভিডিওগুলা কতটুকু লম্বা হইতো একটু আমারে কইবা। আপনারা বাট্টি চাইন নি না লম্বা চাইন, একটু তো আমারে কইবা। আর টাইমটাও দিবা যে অত মিনিট লম্বা হইলে আরো ভালো হইব। ইনশাআল্লাহ আমি দেখাইবার চেষ্টা করব। তো সকালে ঘুম থাকি উঠিয়া এখন একদম সর্বপ্রথম আমি চা একটা খাইরাম। অনেক সকাল ঘুম থাকি উঠছি। এবারে তো প্লেনও ঘুম হইছে না। আর প্লেনর আর একটা এক্সপিরিয়েন্স আপনারার সাথে শেয়ার করমু নেক্সট আর কোনো ভিডিওতে। এটা আমি আসলে একটু রিল্যাক্স হইয়া বইয়া আপনারার সাথে শেয়ার করমু। আমি সর্বপ্রথম এই বাদ এক্সপিরিয়েন্স আমার হইছে প্লেনও। আমি এটা আসলে ভুলার মতো নায়, আপনারার সাথে শেয়ার করমুনে আর কোনো ভিডিওতে ইনশাআল্লাহ। ফুলকলির বিস্কুট। কিতা, নিরামিষ হইতো নি? আলু আর গাজর দিয়া। সকালের নাস্তা নি? চাচি? বাটি লাও গো। ইয়া আল্লাহ, আমার চাচি শ্বাস বন্ধ করে লিখছেন। দেখো, হার্ট অ্যাটাক করিলাম আমি। না, মাগিজ। খুলো। ফারবানি খুলতায়।